హాయ్ అండి అందరికీ. మన పర్యావరణాన్ని ప్రకృతిని కాపాడాల్సిన బాధ్యత మనందరిది. పర్యావరణాన్ని కాపాడుకుందాం, ప్లాస్టిక్ను నిషేధిద్దాం అనే నినాదంతో ముందుకు సాగుదాం. అందులో భాగంగా మేము బుట్టలు అల్లేవారిని కలిసాము. వాళ్ళ యొక్క అభిప్రాయాన్ని వినండి. మా బుట్టల వ్యాపారం చాలా డల్ అయింది. ఇప్పుడు ఏదో కొద్దిగా అల్లుకునేలాగా ఒకేసి ఉపయోగపడేలా చేసుకుంటున్నాము. ఇప్పుడు బట్టలు ఎందుకు కొనట్లేదు? వ్యవసాయానికి అందరూ ప్లాస్టిక్, స్టీలు అన్నీ దాంతో వాడేస్తున్నారు. మా వ్యాపారం అంతా బుట్టల వ్యాపారం అంతా ప్రకృతితో దిగజారిపోయింది. చెప్పాలనుకున్నాం, మాకెవ్వరు ఇక్కడ అలాగ చెప్పేదానికి ఎవరు లేరు. అధికారులు మా దగ్గరికి వచ్చి అడిగింది లేదు. మీరు ఏదైనా హెల్ప్ చేసేటట్టయితే మాకు కొద్దిగా అధికారులతో మాట్లాడి మా బుట్టల వ్యాపారాన్ని కూడా మీరు కొద్దిగా ముందుకు కొనసాగుటకు మీరు సహాయం చేస్తారని నేను అడుగుతున్నాను. మీ ద్వారా ఏదైనా హెల్ప్ చేయండి.